牛我妹煮鸡脯，爱讲嘛嘅咧。阿妹啲菜园，下课咧，我爱行路转咧，就会行到阿春姨嘅菜园嘅下，远远就看到阿妹啲菜园嘅片，我看到阿妹啲嘅位近邻菜，我就行过去问讲。阿妹，你认为第呀位呢？阿妹表下菩萨讲，半路诶遇到阿春姨，伊讲伊看到咧，爱去看片。我老伊讲爱来菜园，顺沙诶会听树老菜林林啦。伊因好啊，我问讲做嘛嘅？爱老阿春姨听书呢。阿妹讲，平常时我都是阿春姨种出来嘅菜，也下伊身体无拄好，我来听书老伊啉菜，按样系味道爱感谢阿春姨嘅。我讲，也就是你讲嘅，10人一口，万人一斗。是道好食嘅菜，爱伫地感谢种菜嘅人。阿妹讲，系啊，冇有骗人运动种菜本人是个想法。咸菜无人种菜有钱，咩无菜好卖哦。我等阿妹啉好菜向下转，我晒奶老阿妹讲。我上爱吃黄浦饭，买粒黄浦转好冇？阿妹讲做得，什么呢？等我讲下，爱记得打开小铃铛诶，订阅、按赞、分享哦。